환절기마다 기침 가래로 고생하시나요? 배 하나면 해결됩니다. 이럴 땐 배가 폐 건강을 지켜주는 최고의 과일이에요. 배에 들어있는 루테올린 성분은 기관지 염증을 줄이고 기침과 가래를 완화해줘요. 특히 환절기 건조한 날씨에 탁월해요. 생배로 먹어도 좋지만 배숙으로 끓여 드세요. 배 한 개를 껍질째 자르고 물 500ml에 20분 끓이면 완성. 도라지나 생강을 함께 넣으면 효과가 2배입니다. 배를 찌거나 꿀을 살짝 넣어 먹으면 폐를 촉촉하게 보호해줍니다. 가을엔 배 한 개, 하루 한 개 배로 폐를 지키세요. 기침, 가래 줄이고 호흡기 건강까지 챙길 수 있습니다. 가을엔 약보다 배입니다. 도움이 되셨다면 좋아요, 구독도 부탁드려요. 감사합니다.